오늘은 직장 동료에게 프로젝트 도움을 요청할 때 사용되는 유용한 영어 표현 10가지를 소개해 드릴게요. Could you help me with this project? 이 프로젝트 좀 도와주실 수 있을까요? Could you 물결표는 상대방에게 정중하게 도움이나 부탁을 요청할 때 사용하는 표현입니다. Help someone with something은 누군가가 어떤 일을 하는 것을 돕다라는 의미로 with가 도움의 대상을 나타냅니다. I'm a bit stuck on this part. 이 부분에서 좀 막혔어요. stuck on은 물결표에 막히다, 물결표에서 꼼짝 못하다라는 의미로 특정 문제나 부분에서 진행이 어렵거나 이해가 안 될 때 사용합니다. a bit은 좀, 약간이라는 뉘앙스를 더해줍니다. Do you have a moment to chat? 잠깐 이야기할 시간이 있으세요? 이 표현은 상대방에게 잠시 시간을 내어 편안하게 이야기할 수 있는지 정중하게 묻는 질문입니다. 챗은 격식 없이 수다를 떨거나 대화하는 것을 의미하며 투챗 형태로 이야기할 시간을 나타냅니다. Could you lend a hand with this task? 이 업무 좀 도와주실 수 있을까요? lend a hand는 도움을 주다 또는 거들다라는 뜻의 유용한 관용구입니다. could you 물결표는 정중하게 부탁할 때 사용하는 표현입니다. I could really use your expertise here. 여기에 당신의 전문 지식이 정말 필요해요. could really use는 물결표가 절실히 필요하다, 물결표가 있으면 정말 도움이 되겠다는 의미를 나타냅니다. expertise는 특정 분야의 전문 지식 또는 전문 기술을 뜻하는 유용한 단어입니다. Can you give me some quick advice? 간단한 조언 좀 해주실 수 있나요? 명사 advice는 쓸 수 없는 단어이므로 복수형이나 부정관사와 함께 사용하지 않습니다. quick advice는 빠른 조언 또는 간단한 조언을 뜻하는 유용한 표현입니다. Would you mind taking a look at this? 이것 좀 봐주실 수 있을까요? Would you mind? 잉은 물결표 해주시겠어요? 또는 물결표 해도 괜찮으시겠어요? 처럼 정중하게 요청할 때 사용하며 뒤에 반드시 동명사 물결표잉가 와야 합니다. Take a look은 한 번 보다, 살펴보다라는 의미의 유용한 구어체 표현입니다. I need a second pair of eyes on this. 이것 좀 검토해줄 사람이 필요해요. A second pair of eyes는 어떤 일을 다른 사람에게 검토해달라고 요청할 때 쓰는 관용구로 이것을 한 번 더 봐줄 사람이 필요하다는 의미입니다. 주로 실수나 놓친 부분을 찾아달라는 뉘앙스로 사용됩니다. Could you brainstorm some ideas with me? 저랑 같이 아이디어 좀 논의해 주실래요? 브레인스톰은 여러 사람이 모여 자유롭게 아이디어를 내놓고 논의하는 것을 의미하는 동사입니다. could you 물결표는 상대방에게 정중하게 부탁하거나 요청할 때 사용하는 표현입니다. I'm struggling to figure this out. 이걸 해결하기가 힘드네요. struggling to는 무언가를 하려고 애쓰거나 어려움을 겪고 있다는 뜻이며 figure out은 이해하거나 해결책을 찾아낸다는 의미의 수거입니다.